वजीर आजम साहब, इससे पहले जब आप श्रीनगर प्रोग्राम करने आए थे, अपनी तीसरी इलेक्शन में कामयाबी हासिल करने के बाद अंतर्राष्ट्रीय योग दिवस पे आपने श्रीनगर में प्रोग्राम किया था। उस प्रोग्राम के दौरान आपने कुछ बातें लोगों से की और उन बातों के बुनियाद पे लोग जो हैं वो आपकी बातों पे और ज्यादा यकीन करना शुरू कर गए हैं। आपने 3 बहुत अहम बातें अपनी तकरीर में उस दौरान की। आपने कहा कि दिल की दूरी और दिल्ली से दूरी, इन दोनों चीजों को मिटाने पे आप लगे हुए हैं और वाकई आपके काम से ये साबित होता है। 15 दिन के अंदर अंदर जम्मू कश्मीर को लेके ये आपका दूसरा प्रोग्राम है। इससे पहले जम्मू को रेल डिवीजन से आपने नवाजा और उस प्रोग्राम में आपने शिरकत की और आज खुद आप सोनमर्ग आए हैं इस टनल का इफ्तिताह करने के लिए। ऐसे प्रोजेक्टों से न सिर्फ दिल की दूरी बल्कि दिल्ली से दूरी जो है वो कम हो जाती है। उस दौरान आपने जम्मू कश्मीर के आवाम से कहा था कि बहुत जल्द इलेक्शन होंगे, इंतखाबात होंगे और लोगों को अपने वोट के जरिए अपनी हुकूमत चुनने का मौका मिलेगा। आप अपनी बात पे कायम रहे और 4 महीनों के अंदर अंदर जम्मू कश्मीर में आपने इंतखाबात कराए। जम्मू कश्मीर में आपने लोगों को वोट देने का जो है अपनी हुकूमत चुनने का मौका दिया और आज इस बात का नतीजा है कि वजीर आला की हैसियत से मैं आज इस प्रोग्राम में शिरकत करके आपसे बात कर रहा हूं। आपने इलेक्शन वो कराए जिसमें लोगों ने बढ़ चढ़ के हिस्सा लिया और सबसे बड़ी बात यह कि कहीं पे भी धांधली की कोई शिकायत नहीं, कहीं पे भी हुकूमत के गलत इस्तेमाल की कोई शिकायत नहीं। एक भी पोलिंग बूथ पे कहीं पे रीपोल की जरूरत नहीं पड़ी। इसका श्रेय आपको, आपके साथियों को और इलेक्शन कमीशन ऑफ इंडिया को जाता है। उस दौरान आपने तीसरी भी बात की जिसको लेके लोग अक्सर बेशतर मुझसे सवाल करते हैं, मेरे साथी काबिना के, मीडिया के, यहाँ के रहने वाले। वो सवाल ये कि आप जम्मू कश्मीर को रियासत का दर्जा कब मिलेगा? और मैं लोगों को यही कहता हूं कि वजीर आजम, मैं लोगों को यही कहता हूं कि वजीर आजम साहब ने 4 महीने में अपने इलेक्शन का वादा जो है वो पूरा किया है। मेरा दिल ये कहता है कि बहुत जल्दी वजीर आजम साहब अपना तीसरा वादा जो योग दिवस पे आपने जम्मू कश्मीर के लोगों के साथ किया वो आप पूरा करेंगे और जम्मू कश्मीर जो है वो दोबारा इस मुल्क में रियासत की हैसियत से अपनी जगह ले। लेकिन आज इस खुशी के मौके पे वजीर आजम साहब, मैं दिल की गहराइयों से आपका शुक्रिया करना चाहता हूं कि आप इस ठंड में हमारे दरमियान आए, आपने इस टनल का इफ्तिताह किया। आज वजीर आजम साहब आपने देखा होगा मौसम ने भी आपका साथ दिया। आसमान में एक बादल का तिनका नहीं। ठंड जरूर है लेकिन धूप की कमी नहीं। बेशक बाहर ठंड क्यों ना हो लेकिन हमारे दिलों में गर्मी की कोई कमी नहीं। हम उम्मीद करते हैं कि इसी तरह, क्योंकि जम्मू कश्मीर के साथ आपका बहुत पुराना वास्ता रहा है। आप अक्सर बेशतर हमें याद दिलाते हैं कि कितनी बार आप जम्मू कश्मीर आए हैं और कितनी बार आप यहां रहे हैं। हम तो उम्मीद करेंगे कि बार बार आप आएं, बार बार आप हमारे दरमियान रहें और इसी तरह हमारी खुशी में शामिल हों। बहुत बहुत शुक्रिया। जय हिंद, जय जम्मू कश्मीर। नमस्कार बंधुरा, আপনারা বক্তব্যটি শুনলেন। খুবই সুন্দর বক্তব্য। ইনি হচ্ছেন কাশ্মীরের মুখ্যমন্ত্রী ওমর আবদুল্লাহ। তিনি নরেন্দ্র মোদী যখন তৃতীয়বার প্রধানমন্ত্রী হন তখন তিনি শ্রীনগরে যে প্রোগ্রাম বা যে সভা করেছিলেন সেই সভাতে তিনি বলেছিলেন যে দিল কি দূরি और দিল্লি সে দূরি, এই সমস্ত দূরি মিটানোর জন্যই নরেন্দ্র মোদী কিন্তু অবিরাম কাজ করে যাচ্ছেন যাতে লোকের সাথে নরেন্দ্র মোদীর দূরত্ব কমে যায় এবং মিটে যায়। সেই লাগাতার কিন্তু তিনি এই ধরনের কাজ করেই যাচ্ছেন এবং সেই দিনের সেই বক্তব্যের কথা, এই দিনের যে সভা, সেই সভায় কিন্তু ওমর আবদুল্লাহ জম্মু কাশ্মীরের
মুখ্যমন্ত্রী তিনি কিন্তু তুলে ধরলেন এবং প্রধানমন্ত্রী নরেন্দ্র মোদীর কাজে যে যে স্কিমগুলি কাশ্মীরে জম্মু কাশ্মীরে হচ্ছে সেটাতে এটা প্রমাণিত যে দিল্লি থেকে দূরত্ব কতটা কমে গেছে জম্মু এবং কাশ্মীরের। সেটা আমরা সেখানকার যে মুখ্যমন্ত্রী ওনার ভাষণেই কিন্তু স্পষ্ট। এবং তার সাথে আমি এও বলবো যে বিরোধী রাজ্যে যতই বিরোধী হোক, কেমন করে সেই বিরোধী মুখ্যমন্ত্রী হয়েও যে প্রধানমন্ত্রীর কাছ থেকে রাজ্যের উন্নয়নের জন্য কীভাবে তাকে সন্তুষ্ট রেখে সেখান থেকে কিছু স্কিম বা রাজ্যের জন্য উন্নতিকরণ করানোর জন্য প্রধানমন্ত্রীকে খুশি রেখে কিভাবে কাজ করতে হয় সেটা কিন্তু জম্মু কাশ্মীরের মুখ্যমন্ত্রী আমার মনে হয় এই সভায় বক্তব্য দিয়ে এবং এই বক্তব্যের মাধ্যমে কিন্তু দেখিয়ে দিলেন। কারণ আমরা নানাভাবে দেখে আসি, আমাদের রাজ্যেই যেমন তৃণমূল পার্টির সরকার, তার প্রধান হচ্ছে মুখ্যমন্ত্রী মমতা ব্যানার্জি, কিন্তু আমরা দীর্ঘদিন থেকেই দেখে আসছি যে আমাদের মুখ্যমন্ত্রী এবং আমাদের ভারতবর্ষের প্রধানমন্ত্রীর মানে আশেপাশেও নেই, এতটাই এদের রাজনৈতিক সংঘাত সেটা আমরা দেখেই বুঝতে পারি যে মমতা ব্যানার্জি সব সময় প্রধানমন্ত্রীকে কটাক্ষ করে সব ভাষণেই কেন্দ্রকে দোষারোপ করেই একের পর এক সব কিছু দায়ভার কেন্দ্রের উপর চাপিয়ে দেন। এবং তার জেরেই কিন্তু আমাদের পশ্চিমবঙ্গের সাধারণ জনগণ অনেক স্কিম থেকে এবং অনেক উন্নয়ন প্রকল্প থেকে আমাদের পশ্চিমবঙ্গের সাধারণ জনগণ বঞ্চিত। তার একটা প্রথম এবং প্রধান আমি উদাহরণ দিতে চাই যে আমরা আমাদের আগে সাধারণ জনগণ 100 দিনের কাজ করত। এই 100 দিনের কাজ করে সাধারণ জনগণের কতটা উন্নয়ন বা উপকার হতো সেটা আপনারা সাধারণ জনগণ যারা এই ভিডিও দেখবেন তারাই সব থেকে ভালো বুঝবেন। কিন্তু সেই কাজ আজকে প্রায় 2.5-3 বছর হয়ে গেল, সেই 100 দিনের কাজ কিন্তু বন্ধ। এর কারণ কি? এর কারণ হচ্ছে দুর্নীতি। সেই দুর্নীতি 100 দিনের কাজের টাকার হিসাব দিতে না পারায় কেন্দ্র থেকে সেই টাকা কিন্তু বন্ধ করা আছে। কিন্তু তারপরেও আমাদের মুখ্যমন্ত্রী নানা রকমভাবে দোষারোপ করে যাচ্ছেন কেন্দ্র সরকারকে যে 100 দিনের কাজ বন্ধ রেখেছে কেন্দ্র সরকার। কেন? বাদবাকি রাজ্যে তো চলছে, তাহলে আমাদের পশ্চিমবঙ্গেই বন্ধ কেন? এবং এতেও দেখা যায় যে তীব্রভাবে প্রধানমন্ত্রীকে আক্রমণ করেই কিন্তু আমাদের মুখ্যমন্ত্রী কথা বলেন। কারণ আমাদের রাজ্যে তৃণমূল দল বিজেপির বিরোধী দল। কিন্তু এই যে ওমর আবদুল্লাহ, ইনি কিন্তু বিজেপির মুখ্যমন্ত্রী নন। আপনাদের সকলেরই জানা উচিত ওমর আবদুল্লাহ হচ্ছেন JNK এই পার্টির প্রধান এবং তিনি এখন বর্তমান তিনি কিন্তু জম্মু কাশ্মীরের মুখ্যমন্ত্রী। অথচ তিনি বিরোধী হয়েও প্রধানমন্ত্রী সম্পর্কে যে বক্তব্য দিলেন এতে পরিষ্কার বোঝা যাচ্ছে যে তিনি সাধারণ জনগণের উন্নয়ন চান এবং উন্নয়নের স্বার্থেই কিন্তু প্রধানমন্ত্রীর সাথে সুসম্পর্ক তৈরি করার চেষ্টা করছেন। এবং হয়তো আমরা দেখতে পাবো আগামীতে যে জম্মু কাশ্মীরে কতটা উন্নয়ন হচ্ছে এই প্রধানমন্ত্রীর হাত ধরে, সেটাও দেখা যাবে। কিন্তু সেই তুলনায় আমাদের মুখ্যমন্ত্রী আমরা সবসময় দেখে আসছি যে নানা রকমভাবেই কিন্তু প্রধানমন্ত্রীকে দোষারোপ করেই কথা বলা হয়। এতে কি আমাদের রাজ্যের উন্নয়ন হবে? আপনারা কি বলেন? তো আপনারাও ভিডিওটি পুরো দেখলেন এবং আমাদের রাজ্যের মুখ্যমন্ত্রীর তো ভাষণ প্রধানমন্ত্রী সম্পর্কে শুনছেন আপনারা। এবার আমি এই ভিডিও এই জন্যই নিয়ে আসলাম যে জম্মু কাশ্মীরেরও মুখ্যমন্ত্রীর প্রধানমন্ত্রী সম্পর্কে যে ভাষণ সেটাও শুনলেন। তো আপনারাও আপনাদের ব্যক্তিগত মত কমেন্টে অবশ্যই জানাবেন। জয় হিন্দ, জয় বাংলা।